మెల్లపోతుంది. చెప్పినా అంటే బయట ఎందుకు కూర్చోరు, మొత్తం వీడియోలు తీసుకోవాలంతా. ఇంకా చురిగే కదా మళ్ళీ సైడ్ అయితే సైత్ర తీసినట్టు ఉంటుంది. సైత్ర నుంచి మన బస్సు దాకా పోను. మళ్ళీ వస్తుందేమో ఒకటి గుమ్మని. కానీ ఫేరోజ్ అన్న గిరాక్ ఫేరోజ్ అన్నదే ఉంది చూడు. అది గిరాక్ ఎక్కువైపోయింది అక్కడ చూడు. పోనీ అయితే పోనీ స్టార్ట్ చేయరు అని చెప్పి స్టార్ట్ చేసి పెట్టిన ఇప్పుడు అటు ఇటు అటు కవర్ చేయి. అయితే పోనీ మరి ఇంత ఘోరంగా వస్తుంది. ఇప్పుడు వస్తాడు బాగా బస్ వస్తుంది. అరే రుకారే భాయ్. జర ఆగలి లీగలి లీజరా పోనీ నువ్వు నేను చూసుకుంటా అన్ని చచ్చిపోతాం పోనీ మనం. మరి భూకంపం వస్తుందని ప్రజలందరూ బయటకు వచ్చారు కావున ఓ అమ్ము జర వీడియో తీద్దాం అన్ని. చచ్చిపోతాం రా, పక్కన చచ్చిపోతాం మనం. లాస్ట్ సార్ సైకిల్ తీసుకున్నాం అడిగి పోని పైకి పోని క్యూ కట్టి బయటకు వచ్చేసి జనం కుప్ప సైకిల్ అయ్యో అడిగి పోని పోని పైకి పోని. అరే కావారే మరి అయితే మరి అదే పని సౌండ్ కంట సౌండ్కి కింద ఏదో సౌండ్ వచ్చిందిరా అన్ఫట్ సౌండ్. పోనీ ఆ సౌండ్కి మొత్తం అందరు బయట వీడు ఎక్కువ వస్తున్నట్టుందిరా. అంటే ఇప్పుడు ఇది ఎవరికి ఫోన్ చేస్తే పోతాను ఇది. వీడు దాకొస్తుందా రా పోయి. పబ్లిక్ నిండిపోయింది. అమ్మా ఏం జరిగిందమ్మా ఇక్కడ చాలా వచ్చి చెప్పండి ఏం జరిగింది. బాగానే వచ్చిందిరా. ఇంకేమైనా నష్టం జరిగిందా? ఇంతకుముందు ఎప్పుడు జరిగింది? పూరే प्रेम भी है सबसे